지금 산불 대응 3단계로 산불 진화에 대한 지휘권을 이양받아서 산불 통합지휘본부장으로 국민들께 최초 보고를 드리겠습니다. 오늘 강릉 지역에서 발생한 산불은 금일 8시 30분에 최초 신고 접수가 됐습니다. 강릉시 남곡동 10-3 산림지역에서 최초로 이 산불 신고가 접수됐습니다. 네. 그래서 지금 현재 피해 상황을 말씀드리겠습니다. 금일 13시 현재 인명 피해는 없습니다. 그리고 재산 피해가 지금 주택이 44채가 소실됐습니다. 네. 그리고 이 산불의 원인은 소나무가 넘어지면서 전기줄을 건드린 것으로 현재 추정되고 있습니다. 네, 이에 대해서 소방당국은 총력을 다하고 있습니다. 전국에 있는 소방차 지금 336대가 현장에 도착해서 지금 총력 대응하고 있고, 소방 이 진화 인력 1,800여 명이 진화에 총력을 다하고 있습니다. 지도를 보면서 설명을 드리도록 하겠습니다. 최초 발화 지점이 강릉시 남곡동 대략 1지점입니다. 여기서 산불이 최초로 신고 접수가 됐고요. 바람이 지금 남서풍이 북동쪽으로 순간 최대 속도 초당 30m의 강풍이 불고 있습니다. 그래서 지금 불이 이쪽 해안 방면으로 지금 퍼져나가는데 이미 바닷가까지 다 닫아갔습니다. 더 이상 나갈 데가 없습니다. 그래서 지금 저희는 가지고 있는 모든 인력과 장비를 남쪽 방화선, 북쪽 방화선에 전부 집중을 시켜서 이 산불이 북쪽이나 남쪽으로 더 확대되지 않도록 지금 총력을 다하고 있습니다. 현재 초속 최대 30m의 강풍이 불고 있기 때문에 헬기가 뜨지 못하고 있는 상황입니다. 이런 어려운 상황 속에서도 더 이상 인명 피해가 발생하지 않도록 또 재산 피해가 발생하지 않도록 최선을 다하고 있습니다. 특히 강릉 지역의 경포대, 또 선교장 이런 문화재들이 피해를 입는 일이 없도록 저희들 사력을 다하겠습니다. 지금 여기에 있는 주민들은 이 인근에 있는 강릉 아레나 체육관 등에 지금 현재 300여 명이 지금 대피 중에 있습니다. 다시 한번 말씀드리겠습니다. 우리 민, 관, 군, 병 이 산불 대응 인력들은 총력을 다해서 더 이상의 인명 피해가 없도록 또 이 산불이 강릉 도심으로 번지지 않도록 최선을 다해서 막아낼 계획이라는 것을 말씀드리겠습니다.